메가스킨 텍스처를 랜드스케이프에 페인팅하는 방법입니다. (3인칭) 템플릿에서 시작해서 새 레벨에서 보여드리겠습니다. 머티리얼은 퀵셀에서 찾을 수 있는데요. 여기서 잔디랑 아스팔트를 추가하고요. 그리고 눈을 추가합니다. 퀵셀 콘텐츠는 마스터 머티리얼이 따로 있어서 추가한 머티리얼들은 인스턴스 형태로 생성됩니다. 랜드스케이프 머티리얼을 생성하겠습니다. 먼저 폴더를 만들 건데요. 이름은 랜드스케이프로 명명하겠습니다. 기본 플로우는 이제 필요 없으니까 제거를 하고요. 랜드스케이프 모드로 가서 먼저 확인을 해야 되는 게 이 레이어 시스템이 활성화되어 있나 이 여부를 확인해야 합니다. 그리고 이제 랜드스케이프를 생성합니다. 메시 페인트랑 다르게 랜드스케이프를 페인트하려면 새롭게 머티리얼을 만들어야 합니다. 그래서 머티리얼을 생성할게요. 이름은 m_랜드스케이프. 텍스처가 좀 많이 쓸 수는 있는데 어려운 건 없습니다. 보기 편하게 레이아웃을 도킹하고 컨트롤 스페이스를 눌러서 콘텐츠 브라우저를 활성화합니다. 아까 추가한 머티리얼에서 텍스처만 가져옵니다. 페인트를 위해서 머티리얼을 블렌딩 하려면 먼저 메이크 머티리얼 어트리뷰트가 필요한데요. 각 요소에 어떤 텍스처를 연결해야 하는지 먼저 말씀드리겠습니다. 디퓨즈 텍스처는 베이스가 되니까 베이스 컬러, 노멀은 노멀, 그리고 ORD 텍스처는 레드는 앰비언트 오클루전이고요. 그린은 러프니스고 블루는 여기서 해당 사항이 없습니다. 텍스처가 타일링 되는 걸 좀 방지하기 위해서 이 텍스처 코디네이트 노드를 생성하겠습니다. 랜드스케이프 코디네이터도 있긴 한데 텍스처 코디네이터로도 되기 때문에 크게 상관은 없습니다. 그리고 이거를 단일 값이 아니라 수치를 조정하기 위해서 멀티플라이 노드를 만들고 또 콘스탄트 노드를 생성해서 상수를 이어주겠습니다. 이거는 키보드 1번을 누르면 생성되고요. 두 개를 연결합니다. 텍스처가 한 4~5개까지는 이런 일이 없는데 한 6개가 넘어가면 이게 적용이 안 되는 일이 있어요. 그때는 이 샘플러 소스를 쉐어드 랩으로 설정해주면 해결이 됩니다. 이번 시간에는 3개만 쓸 건데요. 이렇게 설정한 노드들을 복사, 붙이기를 통해서 이어서 설정을 좀 편하게 진행하겠습니다. 잔디 텍스처 넣었던 요소들을 아스팔트 텍스처로 바꿔줄 건데요. 이 브라우저가 계속 내려가니까 레이아웃의 고정, 이거를 하단에 부킹해서 작업이 좀 더 원활하게 진행될 수 있도록 하겠습니다. 아스팔트 텍스처들로 대체를 해주고요. 또 마지막도 우리가 아까 추가했던 눈 텍스처 있지 않습니까? 이거를 다 추가적으로 설정을 해줍니다. 우리가 아까 타일링으로 쓰기로 했던 이 상수 노드를 파라미터로 변환합니다. 그래야 변수로 활용할 수 있기 때문인데요. 이름은 타일링으로 설정하고 나머지 것들도 마찬가지로 이름을 타일링으로 지정하겠습니다. 그리고 이렇게 설정한 노드들을 블렌딩 해주려면 이 랜드스케이프 레이어 블렌드, 이 노드를 추가해야 됩니다. 여기서 색인 인덱스를 추가해야 되는데요. 우리는 3개를 쓸 거니까 인덱스도 3개만 있으면 됩니다. 그리고 이 아까 만든 이 노드들을 다 연결을 해주겠습니다. 이름은 이거는 잔디 텍스처니까 인덱스 이름도 잔디, 두 번째는 아스팔트, 세 번째는 눈 텍스처였으니까 이름을 눈으로 설정하겠습니다. 원래는 브레이크 머티리얼 어트리뷰트라는 노드를 따로 생성했어야 되는데 이 기능 머티리얼 어트리뷰트 사용을 통해서 조금 많이 단순화할 수 있게 되었습니다. 그리고 저장을 해주고요. 파라미터를 컨트롤하기 위해서 머티리얼 인스턴스를 생성하겠습니다. 그리고 이 랜드스케이프에 넣어주면 되는데요. 처음에는 이게 깜깜하게 나오는 걸 확인할 수 있어요. 이거는 웨이트가 설정이 안 돼서 그렇습니다.
여기 랜드스케이프 모드에서 웨이트를 다 추가를 해주겠습니다. 벡터 배치 레이아웃은 끄고 이제 한번 페인트를 해보겠습니다. 조금 브러쉬 크기가 커서 넓게 지금 페인팅이 되는데요. 이렇게 아스팔트하고 눈이 잔디 위에 페인팅이 됐고요. 지금 조금 단색으로 보이는 게 이 텍스처들이 굉장히 촘촘하게 세팅되어 있어 그렇습니다. 그래서 이 타일링을 통해서 이걸 조정해 줄 수 있는데요. 이 값을 좀 낮춰주면 됩니다. 1이 디폴트 값이고 2를 하면 원래 더 촘촘해지거든요. 그래서 이거를 0.1로. 그러면 이제 텍스처 사이즈가 좀 커지면서 아까보다 더 자연스러운 형태로 구성이 되었습니다. 이 랜드스케이프 페인팅 기능을 설명하기 위해서 텍스처를 좀 조합이 안 맞는 걸 사용했습니다. 그런데 이제 좀 비슷한 컬러로 서로 혼합을 해주면 오히려 더 자연스럽게 연출이 되거든요. 참고하시면 되겠습니다.